ចាជម្រាបសួរកូនកូនទាំងអស់គ្នាថ្ងៃនេះយើងវិលមកជួបគ្នាម្ដងទៀតហើយចាតាមរយៈការបង្រៀនតាមប្រព័ន្ធអេឡិចត្រូនិកចាតាកូនកូនទាំងអស់គ្នាសុខសប្បាយជាទេកូនចាអ្នកគ្រូជឿជាក់ថាកូនកូនទាំងអស់គ្នាប្រកបជាសុខសប្បាយចាដោយសារតែកូនកូនទាំងអស់គ្នាបាននៅផ្ទះថែរក្សាសុខភាពនិងធ្វើអនាម័យជាប្រចាំចាហើយចំណែកអ្នកគ្រូក៏សុខសប្បាយជាធម្មតាដែរចាហើយមុននឹងចូលទៅដល់មេរៀនអ្នកគ្រូសូមណែនាំឈ្មោះរបស់អ្នកគ្រូឲ្យកូនកូនទាំងអស់គ្នាបានស្គាល់ចាអញ្ចឹងអ្នកគ្រូឈ្មោះអ្នកគ្រូព្រំថេងចាបង្រៀននៅសាលារៀន Western អន្តរជាតិថ្នាក់មត្តេយ្យសិក្សាកម្រិតទាប K1 ចាអញ្ចឹងថ្ងៃនេះកូនកូនទាំងអស់គ្នាបានត្រៀមសម្ភារៈសម្រាប់សិក្សាឲ្យនៅកូនចាអញ្ចឹងសម្ភារៈទាំងនោះមានអីខ្លះចាអញ្ចឹងកូនកូនទាំងអស់គ្នាសូមត្រៀមដូចជាក្តារឈ្នួនហ្វឺតខ្មៅដៃខ្មៅដៃពណ៌ជាន់លុបគុនណាចាអញ្ចឹងកូនកូនទាំងអស់គ្នាដាក់ក្បែរខ្លួនឲ្យទៅស្រួលដល់ពេលដែលអ្នកគ្រូឲ្យសរសេរគឺកូនមានស្រាប់គុនណាចាអញ្ចឹងកូនកូនទាំងអស់គ្នាចាំបានអត់តាក់ទងជាមួយនឹងការអនាម័យគុនណាចាដែលលោកគ្រូអ្នកគ្រូរបស់យើងតែងតែបង្រៀនកូនជារៀងរាល់ថ្ងៃចាអញ្ចឹងអនាម័យទាំងនោះមានអីខ្លះគុនចាតោះអញ្ចឹងដើម្បីឲ្យកាន់តែច្បាស់កូនកូនទាំងអស់គ្នាមកមើលរូបភាពជាមួយអ្នកគ្រូគុនណាចានេះគុននេះអញ្ចឹងកូនកូនទាំងអស់គ្នាត្រូវឧស្សាហ៍លាងដៃជាមួយសាប៊ូនិងអាកុលជារៀងរាល់ថ្ងៃចានេះជាការអនាម័យប្រចាំថ្ងៃរបស់យើងគុនណាចាដើម្បីសម្លាប់មេរោគដែលនៅជាប់ដៃរបស់យើងចាហើយពេលដែលកូនទៅខាងក្រៅកូនត្រូវតែដាក់អាកុលឬក៏ជែលទៅតាមខ្លួនដើម្បីទុកលាងដៃចាសម្លាប់មេរោគដែលនៅជាប់ដៃរបស់យើងគុនណាចាហើយមួយវិញទៀតគឺការអនាម័យខ្លួនប្រាណអញ្ចឹងកូនកូនទាំងអស់គ្នាត្រូវឧស្សាហ៍ងូតទឹកដុសខ្លួនជាមួយសាប៊ូកក់សក់ជាមួយសាប៊ូចាដើម្បីឲ្យស្បែកខ្លួននិងស្បែកក្បាលរបស់យើងមានសុខភាពល្អគុនណាចាកុំឲ្យមានការកន្ទួលរមាស់ផ្សេងផ្សេងនៅលើស្បែករបស់យើងចាហើយមួយវិញទៀតគឺចាការពាក់ម៉ាស់អញ្ចឹងពេលដែលកូនចេញទៅខាងក្រៅផ្ទះចាពេលដែលកូនធ្វើដំណើរទៅណាមកណាគឺកូនត្រូវតែពាក់ម៉ាស់ប៉ុណ្ណាពាក់ឲ្យបានជាប់ជានិច្ចចាដើម្បីការពារពីការឆ្លងមេរោគផ្សេងផ្សេងដែលនៅជុំវិញខ្លួនយើងចាតែបើពុំមានការចាំបាច់ទេកូនមិនចាំបាច់ចេញក្រៅផ្ទះទេចាការដែលយើងស្នាក់នៅក្នុងផ្ទះគឺសុវត្ថិភាពល្អបំផុតចាជាងដោយសារតែសម័យនេះវាមានការរីករាលដាលនៃជំងឺ COVID-19 ខ្លាំងណាស់អញ្ចឹងកូនកូនទាំងអស់គ្នាត្រូវតែការពារខ្លួនគុនណាចាពេលដែលយើងធ្វើដំណើរទៅខាងក្រៅកូនត្រូវតែពាក់ម៉ាស់ចាអញ្ចឹងកូនកូនទាំងអស់គ្នាត្រូវចាំថាការអនាម័យនាំមកនូវសុខភាពល្អចាអនាម័យធ្វើឲ្យយើងឈ្នះអស់ជំងឺផ្សេងផ្សេងចាអញ្ចឹងមុននឹងចូលទៅដល់មេរៀនអ្នកគ្រូសូមរំលឹកមេរៀនចាស់កូនបន្តិចចាមេរៀនមុខវិជ្ជាភាសាខ្មែរថ្ងៃមុនយើងរៀនដល់អក្សរអ្វីឯងកូនចាមានកូនណាឆ្លើយបានអត់មុខវិជ្ជាភាសាខ្មែរយើងរៀនដល់ណាហើយចាអញ្ចឹងដើម្បីឲ្យកូនជ្រាបកាន់តែច្បាស់អ្នកគ្រូសូមបង្ហាញរូបភាពឲ្យកូនកូនទាំងអស់គ្នាសង្កេតមើលអីកូនមានការចងចាំឡើងវិញគុនណាចានេះមកមើលទាំងអស់គ្នាមើលចាអញ្ចឹងតើនេះជាផ្លែអ្វីគុនមានកូនណាឆ្លើយបានអត់យើងរៀនម្ដងរួចមកហើយចាល្អកូនគឺផ្លែដូងចាផ្លែដូងអញ្ចឹងដូងហ្នឹងគេយកទៅធ្វើអីមានកូនណាដឹងអត់ចាគេញ៉ាំគេញ៉ាំសាច់ប៉ុណ្ណោះចាទឹកវាក៏គេហូបដែរទឹកវាហើយបើពេលវាទុំវិញចាទឹក
วีก็โยตรมัวทัวเปรงแจให้สัตว์วีนั่งเกยโยตัวทัวจีบังไอมแจโยโยปูทัวบังไอมปูยกเต้คนนี้แจจังวีมีนสระประหยายแคลงดงนั่งแต่ละคนอ่านเปียจมวยเนี่ยครูมาดงดงดงแจงจังในครูนักเรียนรูปเพียบมวยเตี้ยในคนมือเหมอรูปเพียบนั่นก็ยังเรียนหายได้แจงจังคนมือตาวิจิตรไว้คนสกอลออนมีคนอ่านฉลายแบนแจงล้อก้อนคือสัตว์ดำไรแจงจังคนได้เคยดำไรนักหลายนะคนแจงล้อก้อนเคยนักตามสวนซาตามเพียบยนต์เซนเซนแจงตอนจีก่อนอ่านเปียนังชิมวยเนี่ยครูมาดอมไรดอมไรดอมไรแจตอนจังตามระยะรูปเพียบตั้งปีนั้นก่อนดังออกนี่อาฉลายบานเนื้อแท้ไงมุนเนี่ยครูบังเรียนก่อนวิจารณ์ยันเนี่ยไว้ก่อนมีคนอาฉลายบานแจแล้วก็คือวิจารณ์ยันเนี่ยดอแจงจังทั้งไงมุ่นยังเรียนอังปีพจนชีเนดอแจงจังคนคนดึงออกนี้ใจสะเสียสะดอหน่อยก่อนคนคนดึงออกนี้สะเสียสะดอบานอ้อนแจงจังในครูไอคนยกกระดาษชนวนล้างรุ่ยหายสะเสียสะดอในเลือกกระดาษชนวนคนนี้เป็ดได้สะเสียหายจามหมกเตียงชิมุบอลเนี่ยครูรีกระสูมาแป้ได้อังกุยนักไม้คนคนดึงออกนี้จะถักกนสะเซตราหรือข้อคนนั้นต่อเลยในครูสมบัติสะดอสันนะจะตอนจังคนๆต้องออกนี้สะเซสะดอมาคนจะรุ่ยหายหน่อยคนจะจังบรุ่ยหายหมกเตียงชิมวยบอลในครูต้องออกนี้คนนั้นคนมือมาโดยหน่อยคนโดยหน่อยแจงจังบัดโดยหายมิ้นในตะโกนสะเซตรหายแจไม่เรียนได้ในครูบังเรียนในทั้งไงมุนคือคนแจให้นะคนนะแจงจังคนคนถึงออกนี้สดใจปุกกายกรุกรุกนี่กันนะแจแต่แล้วยังแอนสอดโดนในเลือกกระดาษชนวนยังมะโดโดโดแจหล่อคนแจจังทั้งไงนี่มุนนังโจลแต่ดอลเมเรียนทำไมแจเนี่ยครูมีรูปเพียปิเศษให้คนมือคนนี้ตามมามือมือไทยตาเจียรูปเพียไอ้คนแจนี่คนมือมือรูปเพียไอ้ได้คนมีคนน่าฉลาดแมนแล้วคนสังเกตมือมือมีไอ้คล้ายนี่แจมีดำเชื่อมีปุ๊บปุ๊บแจปุ๊บปุ๊บมีพลอยแจกำจินตาคือคนนี้แจนี่รูปผิดแจไม่แจจังนั่งกี่หาอีกคนมีคนอ่ะฉลายบานอ๋อแจแล้วคนคือรูปแทนสู้แจคนได้เคยแทนสู้อ๋อแจถลบเคยแจยังถลบเคยในตามสายเพียบยุ่นคนน้อแจเนี่ยครูก็ถลบเคยในตามเพียบยุ่นได้แจ่เนี่ยครูมันได้เคยตัวเตะแจ่เคยตามเพียบยุ่งด้วยคณีต่อจังทานสู้นั่งเนื้อเหลือเมย์กันนะแจ่จังบอกอ่านเปียจมวยเนี่ยครูต้องออกคณีมาทานสู้ทานสู้ทานสู้แจ่ออกคนตอนจังเนี่ยครูนั่งเมียนรูปเพียบมวยเตี้ยกันนะในคนคนเมื่อรูปเพียบไอ้เกดได้มาแล้วสังเกตมือต่างออกนี่มีในคล้ายเนาะแจมีนรถเพลิงรูปกีแจมีนเลกแจมีนมนุษย์แจมนุษย์ชายนั่นนี่แจจังกลายนั่งกี่ห้ากลายไอ้เกก้นก็น่าชลายบ้านแจล้อก้นกี่ห้ารูปแทนนี่แจแทนนี่ต่อแล้วมาการเปียแทนนี่จะมวยในครูกันนะแทนนี่แทนนี่แทนนี่แจ๋ล้อคนตอนจังในครูนมีนระบายมวยตีคนนี้แจ๋นี่จังคนอ่านชมวยในครูต้องออกเหนียปูแทนเตอร์แทนนี่แ
แจมดองตีดปูแทนเตอแทนนี่แจมดองตีดได้ลือลือกันนะปูแทนเตอแทนนี่แจตาแล้วยังหมกสังเกตมือเปียแจสังเกตมือเปียกันนะนี่มือเปียแทนซัวแทนนี่แจนั่งหลับแวะปูแทนเตอแทนนี่ตามีนอ่ะโซไอ้ได้โดยคณีจารย์อย่างเกก้นให้รวบเมื่อโดยคณีเมียนแมนอ่ะซ้อคนเมื่อเมื่อในเมียนแมนจะเมียนแมนก้นอ่ะซ้อได้โดยคณีจารย์อย่างเกจะเมียนบุญต่อจังทำใบไอ้คนสรัวร้อนในครูทรงดับบรรทัดกระหอบไอ้คนเมื่อคนแม่จะมวยเตี้ยปีจะในมวยเตี้ยใบแจงข้างในมวยเตี้ยบุญแจงจังก้นปินัดมือแจนี่อสอได้นะครูคุมบนตัวกรอมบีกราวแจงเมียนมวยแจงค่ะปีแทนนี้เมียนมวยเตี้ยเมียนปีแจงระบายนี้เมียนมวยเตี้ยใบข้างในมวยเตี้ยเมียนบุญตาอสอนั่งโดยคณีได้หรือเตะก้นโดยยอดแจงล้อก้นคือโดยคณีจ้าคนคนต้องออกคณิตกว่าสอนนังออดก็หาสอไอ้คนมีคนน่าฉลาดแมนก็หาสอไอ้แจ๋แล้วก็มันคืออักษรทออักษรทอแจ๋แล้วนะคนนะตอนจ้าคนอ่านอักษรทอจมูกเนี่ยกรวยลือลือคนนะทอทอทอแจ๋แล้วคนตอนจังยังโจดอมเรียนทำไมหรือบอเยอะไงกันนะแจงจังเมรียนทำไมหรือบอเยอะในทั้งไงนี่แจนักรู้จังไอ้คนคนต่างออกนี้แจอมปีระเบียบสะเซนังแอนจนชิเนะทอคนนะแจงจังวัดโทบำนองหรือบอเนกรู้คือจังไอ้คนแจสะเซนังแอนจนชิเนะทอแจตอนจังหมกอานเมเรียนจมูกเนี่ยครูคนนี้เมเรียนตีมาเผยมวยเมเรียนตีมาเผยมวยพีสาขมาพีสาขมาพจนจเนะทอพจนจเนะทอแจมาดองตีดเมเรียนตีมาเผยมวยพีสาขมาพจนจเนะทอแจสมดองเตียดกันนะลือลือเมเรียนตีมาเผยมวยเพียสาขมาจนชเนะทอแจหล่อนะคุณแจจังเนาะมุกเรียนสะเซสะทอต่างออกคณีคนนั้นจังสะทอยังสะเซปรำมวยจุ่มเฮียนคือปรำมวยดองคนนะแจแล้วมุกจับน้ำสะเซจุ่มมวยเนี่ยครูแจจังคนมือเหมือจุ่มเฮียนตีมวยนี่จุ่มเฮียนที่มุ้ยคือเกี่ยวกูดปีกรามหลังเลอจะมุ้ยจุ่มเฮียนที่ปีกูปีเลอจะหมกกรามเวงจะไอเรียงเวงบันเต็งแมวจะจุ่มเฮียนที่ใบจะจุ่มเฮียนที่ใบคนบอดปีช่วยหมกหางสตามไอเรียงเวงบันเต็งได้คนนะตัวม้าจุ่มเฮียนที่บุ้นคนกูปีกรามหลังเลอแจจุ่มเฮียนตีแปรมก้นบอดหมกแข็งแข็งช่วยแจจุ่มเฮียนตีแปรมมวยก้นกู้บรรทัดเตร็ดเตอร์แข็งสตางค์แจบรรทัดม้าก้นกัดจกราวมันเต็กดังเลือตรองแจให้บอดหมกช่วยแจจังมาดองเตี้ยก้นนี้ยื่นสะเซแปรมมวยจุ่มเฮียนจุ่มเฮียนตีมวยก้นกู้ปีกราวดังเลือจุ่มเฮียนตีปีคนเตียงปีเลอโจมกรามตรองจ่าจุ่มเฮียนตีใบคนบอดหมกแข็งข้างสตามไม่เรียงเวงเหมือนแต่จ่าจุ่มเฮียนตีบุ้นกูปีกรามลังเลอตรองจุ่มเฮียนตีแพรมคนบอดหมกแข็งช่วยจ่าจุ่มเฮียนตีประมุ้ยคนกูบัญชัดลังเลอจีบันตัวเตรดคนนะเตรดตะแข็งสตามจ่ากัดโจกรามเหมือนแต่ลังเลือตรองปวดมกช่วยแจบานสอดทอตอนจังมาดองเตียดคนนะจำเลยก้นแจ
นี่จุ่มหินตีมวยกวดปีกราวนังเลือจ่าจกราวตรองจุ่มหินตีปีจ่าจุ่มหินตีใบบอดหมกขังสแตมจ่าจุ่มหินตีบุ้นนังเลือตรองจุ่มหินตีแปมกันตะหางเชวงจุ่มหินตีประมวยคนกูบัญชัดหลังเลือคนนั้นเตรเตอร์สแตมจ่าจกราวมันเต้นังเลือตรองปวดหมกหมกเชวงจ่าจังบานอสอทอคนนั้นหมกแอนมวยนักครูมะท่อท่อท่อจ้าล้อนะก้นตอนจังยืมหมกทุกกาจยืมถึงออกนี่ก้นนะจังไงนี้เนี่ยครูไอ้ก้นหัดเสียสอดท่อจ้าเรียนเสียสอดท่อนั้นผัดปวนจังยืมทุกแต่ปนังเต้กิจการยืมไงนี่ตาเหลือก้นมามือกลายนี่ให้เนี่ยครูอ่านไอ้ก้นสนับถึงออกนี่ก้นนะต่อฮัทโซเซปจนจีเนทอตามกลุ่มรูจามาดองตีดฮัทโซเซปจนจีเนทอตามกลุ่มรูจาตาลึกสะทาตามในกลุ่มไหมฮัทโซเซปจนจีเนทอตามกลุ่มรูจาจังนี่จีอสอกลุ่มรูจ้าสอบคำรู้ระบอกเก๋เก็บบังเรียนยังเสสจังท้องเสสประมวยจุ่มเฮียนนี่จุ่มเฮียนตีมวยคนนักกวยปีกราวนังเลื้อจ้าจุ่มเฮียนตีปีกูปีเลื้อโจมกกราวตรองจ้าจุ่มเฮียนตีใบคนกูปีช่วยหมกหางสตัมจ้าจุ่มเฮียนตีบุ้นคนกูปีกราวนังเลื้อจุ่มเฮียนตีแปมจ้าคนบอดหมกหางบอดหมกหางช่วยบันเตจจ่าจุ่มเฮียนตีประมุ้ยคนคู่จีบันตัวเตรตะหางสตัมจ่าหรือให้เจ้ากราบันเตจหลังเลือดตรองบอดหมกช่วยจ่าบ้านสอดท่อต่อแล้วยืมหมกจับดามสเซคนนี้ยังเป๊กคนสเซคนสเซปีนี่มาม้วนคนนี้ปิดช่วยหมกหางสตัมจ่าปีเลือดเจ้าหมกกราบจังสเซปีมาสอดจุดหางในม้วนไอ้แกสะเซ่คือโกนสะเซ่ไอ้สะอาดคนนี้จะยืนสะเซ่กุมเอาวีกุมเอาเขาบรรทัดเจ้าจะบอกเกย์แต่การนักข้อคนหลุดใจง่ายโกนสะเซ่มาโดนตีดเอาไอ้สะอาดจะต่อแล้วยืนสะเซ่มายืนสะกอดไอ้เรื่องชิมาชิมาติคนนี้นี่มวยปีใบบุญแปมแปมมวยทอจะมาดองตีดมวยปีใบบุญแปรมแปรมมวยทอจะมวยปีใบบุญแปรมแปรมมวยทอจะกูเตียนมาจะนี่หมายวีคนนี้ทอกูแมวทอทอทอจ้ามาหามาชัวเรามาชัวตีนมวยปีใบบุญแปรมแปรมมวยทอมวยปีใบบุญแปรมแปรมมวยทอจะเสร็จติดมาจะหายกันนี่ทอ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 จ้าหายหายจังยังเสียหายหายดอไปผัดปัวมาโดนกันนะต่อเลยเนี่ยครูอานในคนสตาร์ในกิจกรรมไหมก็โจกคนผัดปัวเลิฟจวนจีเนทอนามุยได้คนเป็นจันจ้ามดองตีโจกคนผัดปัวเลิฟจวนจีเนทอนามุยดาโกนเป็นจัดจ้ามดองตีดกันนะ
โจกโกนผัดปัวเลิบจวนจีเนทอนามวยได้โกนเป็นจัดจานจังทอยังตึงอ้อมีนแมนก้นมีนปนแมนจ้าแล้วก้นมีนใบจ้ามีนใบไตเนี่ยกรวดไอ้ก้นผัดตึงใบเตจ้าจังผัดแต่มวยก้นเนี่ยจังใบนั่งผัดมวยจ้าบะก้นสลันมวยนี้ก้นผัดมวยนี้ปีนี้มันบัดผัดเตจ้าไตบะสลันมวยนี้ก้นผัดมวยนังม้าแข็งนี้ให้นังแข็งนี้คืออัดผัดเตไตบะก้นสลันแข็งนี้ผัดแข็งนี้ไตปีนี้อัดผัดเตยังบักการอาโกนผัดตั้งใบเนี่ยครูคลายโกนจกได้ผัดเตอร์สะอาดคนนะคลายโกนรวยได้ยังโกนผัดแต่มวยบานหายยังอุติโอตะโกนสลายมวยนี่ยังโกนผัดแข็งนังมันคนนะจะให้การผัดปัวนั่นคือโกนผัดแต่แข็งขนมบรรทัดเตอัดเอาเชิงกราบบรรทัดได้คนนะแต่เชิงกราบบรรทัดสะอาดเอให้ผัดกับไอ้เนื้อซอซอมือเตอร์ซอซอมันดมดมดมมันสะอาดได้คนนะยังยังผัดได้สอบจะจังต่อจับดังผ่านคนนี้ผ่านติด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 จังมากคนนี้ไกลนะก็ไปบรรทัดคนก็ผ่านเลื่อนไปจังคลาจังกลายบรรทัดคนนี้แต่ไกลนะทุ่มเจ้าคนไอ้เตียนเวียริ่งเลื่อนมันติดบ้านคนนี้จะเบิกไกลไปบรรทัดยังผ่านหยุดหยุดมาก็มาจังกลายคนนี้จังผ่านติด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 มาจะไกลทุ่มเจ้าคนไอ้เลื่อนบ้านคนนั้นแต่ไปจับได้ห้องคลายยังเตียงเลือนเป๊ะเชิงกราบันตัวจะผัดมาเอาจังผัดติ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 ดจังคนนั้นบัดเลือนเป๊ะยังคลายอัดแสนจะจังรัวใจนี่จังผัดรัวหายจะสะท้อจะจังไม่เรียนยังไงนั่งคนเธอจับไปคนนั้นจ้าแต่บนหนังจบเมรียนเนี่ยครูสมสัวสนุกคนบันเตจ้าแต่ตาคนคนดังออกนี้คนดังออกถ้าไงนี้เนี่ยครูบังเรียนอ่ะสอไอดอกคนมีคนน่าชายบานอ่ะคนจ้าแล้วคนคือไงนี้เนี่ยครูบังเรียนอ่ะสอท้อดอกคนดังออกนี้จ้าจังคนคนดังออกนี้ใจสะเซนังอ่านนะคนใจเนื้อแจ๋ล้อก้นแจ๋ให้แจ๋ได้ซาแต่ก้นเติบแต่เรียนดำบังเหม่งแจ๋จังบะแจ๋ให้เนี่ยครูจังไอ้ก้นเลือกดำชนวนล้างดำใบเสสอทอไอ้เนี่ยครูมือก้นนะแจ๋ก้นเสสอทอมาหรือให้หมกเตียงจมูกหนังบอเนี่ยครูหรือก็จมูกหมักแปะซัวหมักแปะได้องคุยนักใบก้นก้นดังออกนี่ถ้าก้นเสนั้นเต้าหรือเข่าแจ๋ตอนจังเสสอทอในเลือกดำชนวนก้นมอจ้าครูสมบัติสอดทอสันคนนี้จ้าหายไหนก่อนจ้าบารุยหายหมอนครูบ่าวเป็นหายจ้ามือมือก่อนโดยนี้มือบ่อนครูเนื้อโดยไหนก่อนสูมาแปมือสะเสียบานโดยบ่อนครูเนื้อก่อนจ้าล้อก่อนบัดโดยหายมีในแท้เมรียนได้ครูบังเรียนคนทั้งไงนี้คนคนใจหายจ้าตะตัวบานหายจ้าจังโกนโกนดังออกนี้ปัดเจี๊ยบไก่แม่นจ้าตอนแล้วมกอานะสอทอในเลือกกระดาษชนวนเยอะก้นท่อท่อท่อจ้าล้อก้นตอนจังเมรียนดึกบ่อยเยอะบานเป็นจอบไปก้นนะจ้าตายมุนนังจอบในครูโซนประดามโกนโกนมันติดกันนะจ้าจังโกนโกนดึงออกนี้เราเธอกิจการได้สละบันดาอ้อยคนพองจ้ากระดาษกิจการประจำสัปดาห์จ้าให้นำสเพอร์คนต่างออกคณิตเราเสียใจบานสะอาดผัดป่วยบานสะอาดคนนะจ้าพี่ยิ้มเธอต่างออกคณิตจ้าขัดคอมเรียนนักเตะพองคนนะจ้าจังไม่เรียนรบกวนยังทั้งไงนี้บานมันจบให้จ้าเนี่ยครูส่งอ๋อคนคนคนเด็กออกนี่ได้โจมือวิดีโอบ้านเนี่ยครูคนนี้จ้าเนี่ยครูส้มจุนโปคนคนเด็กออกนี่ไอ้เมียนสกปรกละอ๋อจ้าเรียนปุกแกฉลาดไวกรุบกรุบนี่จ้าเนี่ยครูส้มออกคนจุนเรียบเรียบ